మల్లారెడ్డి హాస్పిటల్ పోవాలి నాయన అత్యం పోయింది హాస్పిటల్ పోవాలా నువ్వు? గట్కేశ్వరం నుంచి వస్తున్నా. గట్కేశ్వరం నుంచి వస్తున్నావు. మరి ఎట్లా బస్సు లేదు మరి హాస్పిటల్? బస్ బంద్ చేస్తే మొత్తమే బంద్ చేయాలి. నడుస్తున్నాయని వచ్చేసిన. ఇక ఇక్కడికి వెళ్ళి ఇక మన అప్పుడు నడుస్తున్నాయా? ఉప్పలకి వెళ్ళి ఏమో ఆటోకి వచ్చిన. మరి ఇక్కడ ఆటో 400 అడుగుతారు మల్లారెడ్డి హాస్పిటల్కి. 400 అడుగుతారు. 400 అడుగుతారు. ఏం చేయాలయ్యా? లోకల్లోనే ఇక్కడికన్నా 400 అడుగుతారు. ఇక్కడ మల్లారెడ్డి హాస్పిటల్కి పోతా అంటే ఇప్పుడు ఆడితే 400 అంటుండే. నర్సాపురం బస్సులు ఒక్కటి వస్తారు. సూర్యరామ్ దిగుతా అంటే ఒకటి ఫ్రీ బస్ అని పెట్టి ఇట్లా ఏందమ్మా ఫ్రీ బస్ పెట్టి లోకం మొత్తం పాడైంది. ఎందుకు పెట్టిండు? ఈ బంద్ చేస్తే మొత్తమే బంద్ చేయాలి. బంద్ ఉన్నాయని ఎవరు రారు. అవును, నడుస్తున్నాయని వచ్చినాం. ఏం పరిస్థితి ఇది 3 గంటలు ఇప్పుడు వచ్చింది. ఫ్రీ బస్ పెట్టిరు మాగం చేసి మంది ఎందుకు ఎప్పుడు బతకలేదా? బస్ టికెట్ తెసి పెట్టి నడవలేదా? వాళ్ళకి హామీలు ఇచ్చినట్టు హామీలు నెరవేరిస్తేనే వీళ్ళు బస్సులు తీస్తామంటారు. ఇప్పుడు అన్ని ఊర్ల బస్సులు నర్సాపురం వస్తలేదు. సూర్యరామ్ దిగాలి హాస్పిటల్ నిలబడి వస్తలే. మోకాలు నొప్పికి వచ్చింది. మొత్తం బంద్ పెట్టాలి.